멋진 복수를 하거나 쿨하게 넘기기. 지가 뭔데 나를 또 부들부들. 토스트 하나 물고 뛰어가다가 잘생긴 애랑 마주침. 씻지도 못해서 매우 초췌함. 꼬맹아 너 좀 귀엽다. 카메라 뭐하노 키읔키읔. 우리 체린이 오빠가 용돈 줄까? 카밀라 몰래 돈 훔쳐가야지. 코트 입고 머리 세우고 향수 뿌리고 엄청 신경 쓰고 유명 브랜드 반팔티와 형광색 반바지. 꼬맹아 그것도 못 꺼내냐 귀엽네. 카메라 키 작아서 못 꺼내는 거 괴롭지. 크크크.